สวัสดีครับ ต้นกับกรบ้านดงหมากไฟครับพี่น้องครับ สำหรับคลิปนี้สิพาพ่อแม่พี่น้องครับ มากลนแมงจีนูนเด้อครับ พาพ่อแม่พี่น้อง พาคุณแม่ พาคุณยายนำนะครับเนาะ กลนแมงจีนูนแดงนะครับ คุณยายลาวก็อยู่ฝั่งพุ้นพี่น้อง เพิ่นอยู่ใกล้ๆ กันนี่แหละ ไปลุ้นนำคุณยายเลยครับ อุ๊ย มันกะหมุนเข้าไปอีก โอ้ สวยครับพี่น้อง ปองแรงตัวแรกแหกหมานเฮาครับ มีอีกบ่บุ มีอีกบ่ บ่มีก็คือเจ้าคนบ่ได้ เพิ่นว่ากะกวนลงไปอีก เพิ่นว่า มันหักคือสุดๆ มันนึง แก่นๆ ก็บ่เอาแล้ว มีตัวเดียวนั่นล่ะ ตันแล้ว ตัวเดียวครับพี่น้อง นี่ครับพี่น้อง กวยหนึ่ง คุณยายเพิ่นมานำกัน เพิ่นก็หลงกันบ่แม่ ว่าจั่งใดก็ มีบ่ยาย อ๋อ เพิ่นถามแม่ยาย มีบ่ยาย เออ เอายายระวังหน่อยเบิ่ง โอ้ย อยู่บ้านไกลอยู่ดอก เออ อยู่ที่หน้าร้านเพิ่น ยังเคยมาขุดจักเทื่อแล้ววะ อ๋อ แล้วบ่ทันได้เงยหน้าว่าเป็นผู้ใดถาม บ่แล้ว เขาก็ขุดเลย มานำกันก็หลงกันพี่น้อง แม่ยาย ยาย คือผู้ใหญ่มันไปเรื่อย นั่นแหละ เพิ่นว่ามันสิอยู่เลิกๆ แหน่จักหน่อย เพิ่นว่า พุ้นนะ สองตัว โอ้ สวยๆ ครับ บ่ คือจั่งบ่เป็นข่อย คือแก่นๆ มันบ่คือหมอเขาคนมาแล้ว แก่นๆ นั่นล่ะ บ่มี มีตัวเดียวเลยอะ นั่นอิหยังนั่นแม่ แดงๆ โอ้ย ลืมกะต่าไปอยู่รถพุ้นพี่น้อง แต่อยากหัวว่าซั่น เอามือดอกลูก มีกระทมด้วยแม่ ยังแต่ปวกเท่านั้น มันเป็นฮูมดหรืออิหยัง เจ้าเก่งมดปีกๆ ออกมา เอาปิดจ้ะ พุ้นครับ พ้อโตแล้วพุ้นนะ พุ้นนะ ว้าว ฮูละโตบุมากเนาะ เขามาโซนทางผิดถืกฮูละโตพี่น้อง เดียวหนึ่ง พี่ครับ โอ้ ได้ไว้ฮูนี่อยู่ตื้นๆ หนึ่ง จักโตแล้วบุนั่น อีกตัวหนึ่งครับ กินนู่นอิหยังดอกนี่ จำสีบ่ได้ ฮูนี่ฮูงามแฮงครับ เห็นไหม มันจะหักเนาะ แต่ว่าหักแน่หลายเนาะ บ่ทันถึงโตมันบ่ มันบ่อยู่บ่ นั่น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  เออ เห็นแล้วบ่ นั่นนั่นเห็นแล้วนั่น เห็นแต่ดากงดๆ อยู่ นั่น นั่น โอ้ ตัวหนึ่งตัวผ่านไป ได้ปากบ่ดี ก็เคยเห็น อีกเบิ่งนี่บ่ ขาขวดขึ้นมานำดิน ทางนี่ มันเบิดเท่านี้ นั่นเด้ โอ้ย ปังงองไปนึง โอ้ ตัวที่สองครับ กบ่ ขวดขึ้นมานำ เบิดเลยติ หมดแล้ว เกลี้ยงๆ แล้วคุณยายว่า เอ้า โอ้น่ะ แม่นบ่ ใช่ล่ะ มันบ่แม่น ใช่ บ่แม่นหรอกคือ บ่แม่น บ่แม่น มันเป็นที่แก่นๆ แม่ก็สิว่า แม่นฮากไม้ แม่นนี่ได้ดอก สิแม่นฮากไม้ตัว ถมบัดนี้นี่ ถมให้เพิ่นคืนนำครับ สอง บัดนี้โต โอ้ บักงามๆ มันสิหลาย นี่โตมัน นั่น อ่ะ โยดๆ อยู่น่ะ เออ นั่นแหละ นั่นๆ นั่น สวยๆ ครับ จังหวะเบิ่งนี่เห็นบ่ ดอก นี่สิมี นี่บ่มี บ่มีนะ มันมีก็สิขึ้นมาแล้วจ้ะ พุดมันลมบ่ ลมมันก่อน มันมีซ้ำ มันมีจ่อยเลยโตหนึ่งพี่น้อง โตหนึ่ง ฮู้ละโต มาสิ คือจังลมมาจังนี้ เดี๋ยวจะก้อยผงอิหยังดอก ผงปวกบ่ แม่น คุณยายตกใจ บ่มี ผงซ้ำ จะไปจกมันคักหลายเด้อ มันดอกต้น ฮู้ฟ้าว เจ้าฮู้ปวก นี่ว่าคิดบ่ไปที่ก็มันสิบ่เป็นแม่ คิดขึ้นก็บ่มี บ่มีโตอีหลีต้น ฟ้าวแล้วครับ ฟ้าวอีกแล้ว ฟ้าวอีกแล้ว โอ้ย บ่มักเลย มักเลยแม่ แมงขี้นากหลายหลายพี่น้อง จักสิเฮ็ดวิธีใดดี จั่งสิบ่มาตอมตา สองตัวบ่แม่ สองหรือสามนั่น สาม แม่บ่ค่อยเห็น โอ้ สิเฮ็ดวิธีใด ปิดแมงขี้นากไว้ ปิดทั้งหน้าทั้งตาโลด หมดแล้ว โป่งปวก ตัวใหญ่ๆ ได้แล้ว พี่น้อง อุ้ย เพิ่นนอนมิสรีอยู่ ไข่เต็มท้องเลย เดียว ตัวเดียว ฮู้ละโตครับ หลังฮู้ครับ บ่ได้เลยพี่น้อง ว่าแม่นได้ซุฮู้เนาะ นี่แม่ ฮู้หนึ่ง นี่ ฮู้สั้นสอบอยู่ มันอีหยังอะ ข้างหลัง ฮะ ไม่ ไม่ น้ำ น้ำ อยู่เลือกหลาย ก็มีตัวเดียวนี่แหละ ฮะ พุ่น ต่ง่อมๆ เทิงๆ พุ้น เนี่ย นอนมิสซิลีอีกแล้วครับ ตัวเดียว เบิดแล้วพี่น้อง ฮูละโตอีกแล้ว ดีเนาะ ได้ฮูละโตเนาะ แอนแต่ ฮูละโต ส่วนหลายอัน มีตั้งแต่บ่อยู่ อันนั้นเขาเจอได้หลาย เขาเอิ้นหยังก่อน เดี๋ยวมันก็หาเสียเงิน พี่น้อง สับสวยๆ เลยครับ สับคักๆ แล้ว สับคักๆ แน่ๆ สับสวยๆ เลย ห้วย กินข้าวหิวคน โอ้ โยดๆ เลยครับคนน่ะ หนึ่งตัว มีปูอีกบ่พี่น้อง มีอยู่ตัวนั้น สองครับ มันจะมีอีกไหม เดี๋ยวก่อน มันยังลมๆ อยู่เป็นจะมีนะ หมดแล้ว หมดแล้ว สองตัว โอ้ คนน่ะ สับสวยๆ อีกแล้ว คุณยาย โตบ่ ถืกใจขนาดพี่น้อง คุณยายได้มาก่นแมงอีนูน สับอย่างม่วน สับอย่างม่วน นี่ก็บ่เห็นเนาะ เห็นอยู่ก็สับตื่นแต่มันได้เสีย มันมีดอกเบิด เบิดแล้ว ตัวเดียว แก่นๆ พอได้หนีฮ้อนนะครับ อยู่บ้านเฮามันฮ้อนฮ้อน บ่ได้เข้ามาในป่ากะไคแน่ มันเย็นแน่จักหน่อย แม่นอยู่ บ่ฮ้อนส่ำอยู่เฮือนเลยพี่น้อง บ่ บางท่านเพิ่นว่า อยู่เฮือนได้อยู่เฮือนเอา แม่นครับ อยู่เฮือนมันฮ้อนเอาเนาะ บางท่านเพิ่นว่าคิดได้จั่งใดพากันนั่นฮ้อน พากันเข้าป่า พาคุณยายเข้าป่าซี้เนาะ เอา อยู่ในป่าน่ะพี่น้อง ลมมันก็เย็นว่อยๆ แล้วก็ต้นไม้หลายนะครับ ก็เย็นกว่าอยู่บ้านครับพี่น้อง ซึ่งพาผู้เฒ่าเพิ่นมารีแลกซ์นำเนาะ มาผ่อนคลายหาขุดแมงจีนูน ใจรักครับพี่น้อง บ่แม่นว่าอันพาบังคับพามาจั่งซี้เด้ มีแต่ผู้เฒ่าพี่น้อง ผู้เฒ่าบังคับลูกหลานพามา เมื่อใดก็แอ่วมาอยู่ พาไปก่นแหน่ ไปก่นแหน่อยู่ โอ้นนะ ได้พอแล้วครับ อันนี้บ่สับสวยๆ เนาะ บ่สับดอก มีตัวเดียวนี่ พุ่นน่ะ ตัวที่สอง อุ้ย งามแฮงเนาะ บ่สับเนาะ ก่อน โอ้ย ขี้เข็บ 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 ระวังเด้อ หมดแล้วล่ะ ถมซะ ขี้เข็บ ก็ถ้ามันมี โอ้ โอ้ มีอยู่ มีอยู่ ไว้แต่เบิดแล้ว ขี้เข็บหน่อยก็เลียนไตออกไปเลย เลียนไปนั่น นี่ เห็นบ่ เห็นนะครับ เดี๋ยวจับเอง สาม วันนั้นขี้เข็บเห็นบ่ยาย เดี๋ยวสั่งมัน มีอีกบ่ มีอีกไหมนะ เบิด หมดแล้ว หมดแล้ว หมดเลย เบิดแล้ว ถม อ๋อ ถมครับ แบบนี้ คือสวย มันอิ่มซิมเลย มันร้อน บ่ได้สับมันดอก บ่กล้าตก แม่น แม่นหมด ทั้งหมดทั้งแมงงอนนี่ อีกตัว อีหยังนั่นดิ้นเดียวๆ อยู่นั่นอยู่ใบไม้ กินนู่นบ่น่ะ แม่นอีหลี เออ อันแม่นอยู่ใต้ใบไม้ไหม เห็นปะ ดิ้นเดียวๆ อยู่ เออ แม่นอีหลี แม่นบ่เป็น ตัว เป็นตัวว่าให้มาดูน้ำ หายไปเครื่องหนึ่งบัดนี้ เดี๋ยวตัวที่สาม นี่คือคนเดียวเดี๋ยวนี้ ของเก่า เหนื่อยไปแม่ เหนื่อยหรือยัง เหนื่อยก็พัก บ่ยอมนะว่ะ บ่ยอมเนี่ย ร่างกายสิสูบบ่ไหวเอา หาหูหันเสีย ครับ นี่ สองตัว สอง เก็บแล้ว อ่ะ ออกป่าแล้วครับพี่น้องครับ ไคแน่เนาะ มามื้อนี้แมงอันนี้บ่หลายเนาะ แมงอิหยังก็เขาเอิ้น แมงขี้นาค แมงขี้นาค แมงน้อยเขาเอิ้น แมงน้อย แมงขี้นาค แมงขี้สูบ ปาด สาวรัดกับคุณแฟนเพิ่นได้ ไต่ยัวหยายัวหยาเลยพี่น้อง หมานอยู่กับพี่น้อง โอ้ย ตัวใหญ่ๆ ตัวใหญ่สมซาสมลืออีหลี เอ้ย คุณยาย คุณยายสองยายเพิ่นน่ะ ยายสองยายเบาโจนพร้อม โอ้ เพิ่นน่ะ ไต่ยัวหยายัวหยา หมานอยู่ค่ะ เปลี่ยนกันก่นนี่ เฮาบ่เคยก่นก็ เฮามาก่นนำเพิ่นก็แสดงว่าหมานอยู่เด้เนาะ บ้านเฮามันบ่มีดอกพี่น้องจังซี่เนาะ ก็นี่แหละผมครั้งแรก แต่ว่าพอเจอผมยังตกใจเลย อันมาก่นนี่อยู่อำเภอรัตนะเด้อพี่น้อง อำเภอรัตนะ จังหวัดสุรินทร์เนาะ ห่างจากบ้านบ่าวต้น 32 กิโลพี่น้อง บ่ไกล บ่ไกลปานใด ถ้าสำหรับคลิปนี้เอาไว้ส่ำนี้เด้อครับ ขอบคุณหลายๆ ที่มาก่นมาดุดมาหมุน หาแมงจีนูนแดงนำกันนะครับเนาะ ไปพ้อกันใหม่ครับ ไปพ้อกันใหม่คลิปหน้าครับ สวัสดีครับ สวัสดี